겨울장터의 끝자락 해가 기울어가는 시각이었습니다. 얼어붙은 땅을 밟는 소리마저 날카롭게 울리는 그런 날이었지요. 홍주는 마지막 남은 엽전 샌잎을 손 안에서 굴리고 있었습니다. 차가운 쇠붙이가 손바닥을 파고드는 감촉. 이것이 전부였습니다. 어머니의 약값을 치르고 나니 이제 남은 건 이것뿐이었어요. 집으로 돌아가야 했습니다. 그 기울어져 가는 집. 썩은 울타리가 언제 무너질지 모르고 우물밧줄은 끊어질 듯 가늘어졌으며 지붕의 기와는 비가 올 때마다 빗물을 방 안으로 쏟아냈습니다. 일손이 필요했어요. 절실하게. 하지만 엽전 세니트로 살 수 있는 건 거의 없었습니다. 과분하리, 장작이라도 사가시오. 홍주는 고개를 돌리지 않았습니다. 과부. 그 단어가 귀에 박힐 때마다 등줄기가 굳어지는 것 같았어요. 38의 나이. 아직 여자로서 다 타버리지 않은 나이였지만 세상은 그녀를 이미 제가 된 존재로 취급했습니다. 수절해야 한다고, 연려가 되어야 한다고, 그래야 떳떳하다고 수군댔지요. 하지만 홍주는 알고 있었습니다. 그 모든 떳떳함이란 게 결국 굶어 죽지 않을 만큼의 돈이 있을 때나 가능한 사치라는 걸요. 지금 그녀에게 필요한 건 도덕이 아니라 생존이었습니다. 장터 한쪽에서 고함 소리가 들렸습니다. 어이, 이 병신 같은 놈, 눈도 못 보는 주제에 얌전히 있지를 못해. 사람들이 웃었습니다. 홍주는 무심코 그쪽으로 고개를 돌렸어요. 노예 상인들이 모여있는 곳이었습니다. 그곳에는 팔려나가길 기다리는 사람들이 밧줄에 묶인 채 줄지어 앉아 있었지요. 그중 한 사람이 눈에 들어왔습니다. 덩치가 컸어요. 어깨가 넓고 등이 두터웠습니다. 하지만 그 거대한 몸은 움츠러든 채로 웅크리고 있었어요. 해진 베옷 사이로 드러난 피부는 햇볕에 그을려 거무스름했고 헝클어진 머리카락과 덥수룩한 수염이 얼굴을 가리고 있었습니다. 그리고 그는 눈을 감고 있었어요. 아니, 눈을 뜰 수가 없는 것처럼 보였습니다. 장님이라니까요. 장님, 이놈은 눈이 멀어서 일도 제대로 못해요. 그러니 싸게 가져가시오. 상인이 그 사내의 등을 발로 툭툭 찼습니다. 사내는 움찔했지만 아무 말도 하지 않았어요. 고개를 더 깊이 숙였을 뿐이었습니다. 홍주는 발걸음을 멈췄습니다. 뭔가가 가슴속에서 움직였어요. 동정심이었을까요? 아니면 그보다 더 계산적인 무언가였을까요? 장님이라면 싸게 살 수 있을지도 모른다는 생각이 스쳤습니다. 그녀는 상인에게 다가갔습니다. 저 사람 얼마요? 상인은 홍주를 훑어보았습니다. 낡았지만 깨끗한 한복, 고든 자세, 양반가의 기품이 남아있는 얼굴. 그는 입맛을 다셨어요. 마님, 이놈은 장님입니다. 눈이 멀어서 제대로 된 일을 시킬 수가 없어요. 그래도 힘은 세니 나무나 패고 물이나 기를 수는 있겠지요. 묻는 말에만 답하시오. 얼마냐고 물었소. 홍주의 목소리는 차가웠습니다. 상인은 잠시 머뭇거리다가 대답했어요. 은자 한 냥이면 엽전 세닛. 뭐라고요? 상인이 코웃음을 쳤습니다. 주변에서 구경하던 사람들도 웃음을 터뜨렸어요. 마님, 농담도 유분수지. 아무리 장님이라지만 엽전 세닛이라뇨. 싫으면 말고. 홍주는 돌아서려 했습니다. 상인은 그녀의 팔을 잡았어요. 잠깐만요, 마님. 좋습니다. 가져가시지요. 어차피 이놈은 팔리지도 않고. 에이, 그냥 가져가세요. 상인은 투덜거리며 사내를 묶고 있던 밧줄을 풀어주었습니다. 아니, 정확히는 밧줄째 홍주에게 던져주었지요. 자, 마님의 종입니다. 데려가시오. 홍주는 엽전 새잎을 상인의 손에 쥐어주었습니다. 그리고 밧줄을 집어들었어요. 밧줄 끝에는 사내가 묶여 있었습니다. 그는 여전히 눈을 감은 채 고개를 숙이고 있었어요. 일어나라. 홍주의 목소리는 명령조였습니다. 사내가 천천히 일어섰어요. 그가 완전히 서자 홍주는 조금 놀랐습니다. 그는 정말 컸어요. 자신보다 머리 하나는 더 큰 듯했습니다. 넓은 어깨, 두꺼운 팔뚝. 이런 사내가 엽전 새닛에 팔렸다니 믿기지 않았어요. 눈이 멀었으니 그렇겠지. 홍주는 스스로를 납득시켰습니다. 내 허리춤을 잡고 따라오너라. 그녀는 밧줄을 자신의 허리에 묶었습니다. 사내가 밧줄의 반대편을 잡았어요.
그의 손이 밧줄을 움켜쥐는 순간 묘한 느낌이 홍주의 등을 타고 올라왔습니다. 무겁고 뭉근한 감각, 살아있는 짐승의 기운 같은 것이었어요. 장터를 벗어나 마을로 향하는 길. 해는 이미 산 너머로 기울고 있었습니다. 홍주는 앞서 걸었고 사내는 밧줄을 따라 뒤에서 걸었어요. 그의 발소리가 땅을 밟을 때마다 둔탁하게 울렸습니다. 홍주는 자꾸만 뒤를 돌아보고 싶은 충동을 느꼈습니다. 저 사내가 정말 눈을 감고 있는지 혹시 넘어지지는 않는지 확인하고 싶었어요. 하지만 그녀는 참았습니다. 주인이 종을 염려한다는 건 체면이 서지 않는 일이었으니까요. 하지만 밧줄을 통해 전해져 오는 그의 힘은 부정할 수 없었습니다. 묵직하고 확실한 존재감. 오랜만에 느껴보는 남자의 기운이었어요. 홍주의 등줄기가 서늘해졌습니다. 두려움이었을까요? 아니면 오랫동안 잊고 있었던 무언가가 깨어나는 느낌이었을까요? 그저 일손일 뿐이야. 집을 고칠 일손. 홍주는 스스로에게 되뇌었습니다. 하지만 그녀의 심장은 조금 더 빠르게 뛰고 있었어요. 밧줄을 통해 전해지는 그 묵직한 당김이 자신의 허리를 조금씩 잡아당기는 것 같았습니다. 마을 어귀에 다다랐을 때였습니다. 이웃집 안악들이 우물가에 모여 있었어요. 그들은 홍주를 보자 수군거리기 시작했습니다. 저게 누구야? 홍주 마님 아닌가? 맞네, 맞아. 근데 저 뒤에 있는 사내는 누구지? 밧줄로 묶여 있잖아. 종을 산 거 아니야? 에이, 말도 안 돼. 홍주네가 무슨 돈이 있다고 종을 사? 그래도 저건 분명 종이야. 보게, 눈도 못 뜨고 비틀거리잖아. 웃음소리가 퍼졌습니다. 홍주는 고개를 더 꼿꼿이 세웠어요. 그들의 조롱 따위는 이미 익숙했습니다. 몰락한 양반가의 과부. 그것이 그녀에게 주어진 꼬리표였으니까요. 집에 도착했습니다. 디귿자 한옥의 대문은 삐걱거렸어요. 울타리는 군데군데 무너져 있었고 마당에는 낙엽이 쌓여 있었습니다. 한때는 번듯했을 이 집이 이제는 폐가처럼 보였어요. 홍주는 밧줄을 풀었습니다. 사내가 그 자리에 멈춰 섰어요. 여전히 눈을 감은 채였습니다. 네가 머물 곳은 저 행랑채다. 들어가서 쉬어라. 내일부터 일을 시킬 것이다. 사내가 고개를 끄덕였습니다. 그리고 더듬거리며 행랑채 쪽으로 걸어갔어요. 홍주는 그가 벽에 부딪히지 않을까 걱정하며 지켜보았습니다. 하지만 놀랍게도 사내는 정확하게 행랑채 문을 찾아 들어갔어요. 눈이 먼 지 얼마 안 됐나 보네. 아직 감각이 살아있나 봐. 홍주는 그렇게 생각했습니다. 그녀는 안채로 들어갔어요. 방문을 닫고 나서야 긴장이 풀렸습니다. 무릎에 힘이 빠졌어요. 그녀는 바닥에 주저앉아 거친 숨을 몰아쉬었습니다. 내가 무슨 짓을 한 거지? 낯선 남자를 집에 들였습니다. 아무리 장님이라고는 하지만 남자는 남자였어요. 게다가 그 덩치. 만약 그가 무슨 짓을 저지르려 한다면 막을 방법이 없었습니다. 하지만 동시에 묘한 안도감이 밀려왔습니다. 이 집에 남자의 기운이 생겼다는 것. 더 이상 혼자가 아니라는 것. 비록 그가 종이고 장님이지만 그래도 이 텅 빈 집이 조금은 덜 을씨년스러워질 것 같았어요. 밤이 깊어갔습니다. 홍주는 이불을 뒤집어 쓰고 누웠지만 잠이 오지 않았습니다. 귀를 기울이자 행랑채에서 희미하게 들려오는 소리가 있었어요. 사내가 움직이는 소리, 뒤척이는 소리, 그리고 잠시 후 무언가 이상한 소리가 들렸습니다. 쿵, 쿵, 쿵. 규칙적인 소리였어요. 무엇인가를 두드리는 소리 같았습니다. 홍주는 귀를 쫑긋 세웠어요. 소리는 마당에서 나는 것 같았습니다. 저 사람 밤에 뭘 하는 거지? 궁금했지만 나가볼 수는 없었어요. 한밤중에 여자가 행랑채로 나간다는 건 채통이 서지 않는 일이었으니까요. 홍주는 이불을 더 꽉 끌어안았습니다. 하지만 그 소리는 계속되었어요. 쿵, 쿵, 쿵. 마치 자신의 심장 박동과 겹치는 것 같았습니다. 그날 밤, 홍주는 이상한 꿈을 꾸었습니다. 눈을 감은 사내가 자신을 향해 걸어오는 꿈이었어요. 그는 눈을 뜨지 않았지만 정확하게 자신을 향해 다가왔습니다. 그리고 그녀의 앞에 멈춰 섰어요. 꿈속에서 홍주는 물었습니다. 넌 누구냐? 사내는 대답하지 않았습니다. 대신 천천히 눈을 떴어요. 그 눈은 깊고 어두웠습니다.
그리고 이상하게도 따뜻했어요. 홍주는 그 꿈에서 깨어났습니다. 가슴이 두근거렸어요. 이불은 땀에 젖어 있었습니다. 창문 너머로 새벽빛이 비치고 있었어요. 홍주는 조심스럽게 일어나 창문을 열었습니다. 그리고 마당을 내려다보았어요. 믿을 수 없는 광경이 펼쳐져 있었습니다. 어젯밤까지 낙엽으로 뒤덮여 있던 마당이 깨끗하게 쓸려 있었어요. 그리고 장작이 가지런히 쌓여 있었습니다. 누가 밤사이 이 모든 일을 한 걸까요? 홍주의 시선이 행랑채로 향했습니다. 문이 살짝 열려 있었어요. 그 틈새로 사내의 모습이 보였습니다. 그는 여전히 눈을 감은 채 앉아 있었어요. 하지만 그의 어깨에서는 희미하게 김이 올라오고 있었습니다. 밤사이 일을 한 흔적이었지요. 눈먼 사람이 어떻게... 홍주는 입술을 깨물었습니다. 뭔가 이상했어요. 석연치 않았습니다. 하지만 동시에 감사함이 밀려왔어요. 그리고 그보다 더 깊은 곳에서 알 수 없는 두근거림이 피어올랐습니다. 이것이 시작이었습니다. 엽전 세닛으로 시작된 금지된 이야기의 시작.